শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ভক্তমনাই হাবিরে ভক্তি কাত করিয়া আজি রবিবারর দিনে আমার নিয়মিত আলোচনা চক্র আগ আমি আরম্ভ করেছিলাম। সমাজর ধর্মর গজে ভিত্তি করিয়া এই আলোচনা চক্র আমি আরম্ভ করেছিলাম। হাবিরাং কোটি কোটি ভক্তি কাত করিয়া এই আলোচনা চক্রগর অবলম্বনে আমি পইলা বিষ্ণুপ্রিয়া মণিপুরী সমাজে ধর্মীয় চেতনায় সেনামাহি এহানর প্রভাবর গজে আমি আলোচনাহান অকরেছিলাম। সেনামাহি এহান আমার লোকসংস্কৃতিহানর সাদানে আমার গৌড়ীয় বৈষ্ণব ধর্মর বিপরীত খানি থায়া থাইলেও সমাজে এহান যেহেতু গ্রহণীয় এহান হিসাবে আমি পালন কররা, যে কারণে এ সেনামাহি এহানরে আমি সম্পূর্ণ উড়াবেলা নোয়ারেছি, যে কারণে আমার সেনামাহির গজে আলোচনাহান আমি আনেছিলাংহান। সমাজর বাস্তব চিত্রগরে উড়াবেলিয়াও আমি চলে নোয়ারিয়া এহান আমি গ্রহণ করি। আমার আজিকার আলোচনার বিশেষ আকর্ষণ আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর উপদেষ্টা, বিষ্ণুপ্রিয়া মণিপুরী সমাজর রাধাকুণ্ডর কেন্দ্রীয় কমিটির সহ-সভাপতি তথা বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার সভাপতি এবং ইতিহাসবিদ প্রাক্তন অধ্যক্ষ ব্রজগোপাল সিংহ গিরক আহিল। গিরকরে আমি কোটি কোটি ভক্তি কাত করিয়া মি খানি আহান ভূমিকাহান করিয়া গিরকরাংত আমি আলোচনাহান আরম্ভ করতাঙাই। এবং আমার ওজা ব্রজগোপাল সিংহ বর্তমানে লেখক, সাহিত্যিক, ইতিহাসবিদ লগে আমার ভাগবত প্রবচক আগ এবং ভুবনেশ্বর সাধু ঠাকুরর মার্গে 108 শ্রীলধীর কৃষ্ণদাস বৈরাগ্য ঠাকুরর আশ্রিত বৈষ্ণব। তো আজি আমি আলোচনাহান সেনামাহির গজে আমি দীর্ঘ আলোচনা করেছিলাম এবং সেনামাহি এহান সম্বন্ধে আমার ডক্টর হরেন্দ্র সিংহ গিরক তার রাজনৈতিক দৃষ্টিভঙ্গিল সেনামাহির গজে আলোচনা করেছিল। তার লগে ইতিহাসর দৃষ্টিভঙ্গিল আমার ব্রজগোপাল সিংহ ওজা গিরকও আলোচনা করেছিল এবং আলোচনাহানরে আমারে পাং করেছিল বাংলাদেশেত্ত প্রবচক তথা 108 শ্রীলধীর কৃষ্ণদাস বৈরাগ্য ঠাকুরের শিষ্য, ভুবনেশ্বর সাধু ঠাকুরের পথে আকৃষ্ট খুমেল বংশীয় রাজকুমার অনিল রাজকুমার। আমার আলোচনাহান বাক্কা দিক দিয়া আমি আগবাড়ানির পরে বিভিন্ন মানুরাংত আমি কমেন্টের মাধ্যমে নাইলেও ফোনের মাধ্যমে বা আলোচনার মাধ্যমে আমার কতহান প্রশ্ন আহেছিল। উতার মা আমার পরম বৈষ্ণব বাংলাদেশর দেবাশিস শর্মা গিরকে গিরক ভুবনেশ্বর সাধু ঠাকুরর পথে আশ্রিত ধীরকৃষ্ণদাস বৈরাগ্য ঠাকুরর শিষ্য এবং প্রবচক আগ। তা আমার অনিল রাজকুমার গিরকরাং ফোনের মাধ্যমে প্রস্তাব আহান দেসে যে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ গীতা পাঠ, ভাগবত পাঠ, চৈতন্য চরিতামৃত পাঠের মধ্য দিয়া বৈষ্ণব ধর্মর মাটিক গভীর আলোচনা করানির পরে সেনামাহির গজে আলোচনাহান, বিশেষ করে গৌড়ীয় বৈষ্ণব ধর্মে আমার মৎস্য ভোজন এহান নিষেধ। অতএব মৎস্য ভোজনর গজে যে আলোচনাহান অকরেসিহান আমার খানি আহান মানে অশুভ, অর্থাৎ এহান আলোচনা নানা থকসিল বুলিয়া গিরকে প্রস্তাব দেসে। এবং আমার অন্যান্য বৈষ্ণবও, বিভিন্ন বৈষ্ণবও খানি সন্দেহ আহানাত আসি যে সেনামাহিহান যদিও আমি মৎস্য ভোজন কররাং অথবা গাতাং কররাং, বিভিন্ন হাবি কররাং, তথাপিও এ মৎস্য ভোজন এহানর গজে আলোচনা করানিহান থক নাসিল বুলিয়া অনেকে নিংকরতারা। কোনো কোনোগই উসাদে মুখ পাতাইয়া। রাধে। অনিল রাজকুমার গিরক আহিল বাংলাদেশেত্ত, আজি আমি সেনামাহিহানর আলোচনাহান আমি লমকরতাঙাই। তো এহান গিরিগিথানি হাব্বিরে বাংলাদেশর প্রধান আমার অনিল রাজকুমার গিরক আহিল। এবং রাধে রাধে। ব্রজগোপাল কাকারে ভক্তি কাত করুরি, আর মানবদারও ভক্তি কাত করুরি, জয় শ্রী রাধে শ্যাম। আমার ব্রজগোপাল অজা গিরক বহেসে। আমি খোলা মনে হাবিরাং ভক্তি কাত কররাং এবং আমি মাপ চারাং যে সেনামাহি আলোচনাহান আমি যুগর প্রয়োজনে সমাজর বাস্তব চিত্র উগরে তুলিয়া ধরানির আলোচনাহান আনেসিলাং। এহানাত আমার উদ্দেশ্যহান আমার সদাচারী ভোজন করানি, সদাচারী আচরণ করানি উহানরে থেত করানিকা আনেসিহান। সমাজর বাস্তব চিত্র উগরে আমি একাডেমিক ডিসকাশন আহান হিসাবে, রিসার্চ ডিসকাশন আহান হিসাবে, এহানরে আমি ভাগবত প্রবচন, গীতা প্রবচন বা চৈতন্য চরিতামৃত প্রবচন উগরে নানবাঙ্গা, এহান সম্পূর্ণ একাডেমিক ডিসকাশন আহান। যেহেতু শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ, আমি হুদ্দা রিলিজিয়াস, ধর্মীয় প্রবচন উহানে আমারাং সীমাবদ্ধ না। কিয়াকা বুললে, আমি সীমাবদ্ধ অইলাং অই। যদি অন্য কোনো ফেসবুক পেজ বা অর্গানাইজেশনে সমাজর দায়িত্বলো বিভিন্ন বিষয়লো যদি আগপাল্লাইসতে, আমি হুদ্দা ধর্মীয় এহানলো থাইলাং অই। কিন্তু আমারতাতে ধর্মীয় আলোচনার লগে লগে সামাজিক দায়বদ্ধতা আহান আছে। সামাজিক দায়বদ্ধতা উহানরে আমি পিঠিত বেলিয়া গেনা নুয়াররাং। যে কারণে সামাজিক দায়বদ্ধতা উহানরে মান্যতা দিয়া আমি সেনামাহি আলোচনাহান আনেসিহান। এবং মাততে গেলেগা, বিয়ানে গৌরাচাঁদ ভট্টাচার্য সমস্ত ভারতবর্ষে এবাকা পেয়া নবদ্বীপর শ্রেষ্ঠ প্রবচক অইলতাই গৌরাচাঁদ ভট্টাচার্য। যেগো ভুবনেশ্বর সাধু ঠাকুরের শ্রী শ্রী গোবিন্দ বাড়ি তা সাধু বাবা থাইলেও দর্শন পাসেগো এবং গোবিন্দ বাড়ির নিয়ম সেবার নিয়মিত পাঠকগো এবং বর্তমানে নবদ্বীপর শ্রেষ্ঠ পাঠক উতার মাঝেতে শিক্ষিত মানুগো, master degree in সংস্কৃত, চৈতন্য চরিতামৃত অনর্গল মুখস্থ করেসে, চৈতন্য ভাগবত মুখস্থ করেসে, গীতা মুখস্থ করেসে, ভাগবত মুখস্থ করেসে, তার প্রবচন উতা ইউটিউবে নিয়ম করা সার্কুলেট অইল, তারে দেহা করানিহান উতে বিরাট ডাঙর সমস্যা। তার প্রবচন উতা me regular follow করুরি। সমগ্র ভারতবর্ষে গৌড়ীয় বৈষ্ণব ধর্মে ইন্টেলেকচুয়াল পণ্ডিতে ডক্টর মহানামব্রত ব্রহ্মচারী, গৌরাচাঁদ ভট্টাচার্য এবং আমার সাধু বাবার ভুবনেশ্বর সাধু ঠাকুরর পথে দীক্ষিত, গোপাল দাস বৈরাগ্য ঠাকুরর পরম্পরায় দীক্ষিত সদানন্দ বাবাজি মহারাজ, তাতে আমারগো, আমার সাধু বাবারগো। তা প্রবচন তাই সমগ্র ভারতবর্ষগত গৌড়ীয় বৈষ্ণব ধর্ম এহান তুলিয়া ধরিয়া থইতা। আমি যদি গোরাচাঁদ ভট্টাচার্যর প্রবচন যদি না হুনরাং, সদানন্দ বাবাজির প্রবচন যদি না হুনরাং, ডক্টর মহানামব্রত ব্রহ্মচারীর ইকরা গ্রন্থ যদি না পাকররাং, তাইলে গৌড়ীয় বৈষ্ণব ধর্ম এহান সম্বন্ধে আমি প্রকৃত জ্ঞান পানা নোয়াররাং। তো আজি গোরাচাঁদ ভট্টাচার্য কথাটা, তা প্রবচনে তার মাধ্যমে সবসময় মাতেরহান বাঙালির অস্তিত্ব, বাঙালিকে কিভাবে রক্ষা করা, বাঙালিকে কিভাবে, মানে, কিসাদে বাঙালি জাতি রক্ষা অইতইতা, কিসাদে বাঙালি জাতিরে আমি প্রতিষ্ঠা করতাঙাইতা। তা যদিও গৌড়ীয় বৈষ্ণব ধর্ম ডাঙর প্রবচক অইলেও তা সংকীর্ণতাত্ত শেষে নারেছে নাই। সংকীর্ণতাত্ত শেষে নারেছে মানে তার শ্রীমুখহানাত্ত তো কমসে কম বাঙালি বাঙালি শব্দ বারে বারে উচ্চারণ করানি থক নাছিল নাই। তাই বুলে আমি তারে সমালোচনা না করুরি। উহান তার জাতীয়তা, উহানরে আমি নিন্দা না কররাং। বিষ্ণুপ্রিয়া মণিপুরীগ অইয়া যদি বিষ্ণুপ্রিয়া মণিপুরীর গজে টটরা নোয়াররাং, বিষ্ণুপ্রিয়া মণিপুরীর অস্তিত্বর গজে যদি কথা টটরা নোয়াররাং, উতাইলেতে বিশ্বর যত ডাঙর মানু অইয়াও থাক, স্বামী বিবেকানন্দ বুলি নমইতে গিয়া তার বাঙালি অনা তা পরে। ভারতবর্ষর চিন্তাধারা বিবেকানন্দ না করেছে তা নাগই। চৈতন্যদেবও লমইতেগা, চৈতন্য বৈষ্ণবিজম লমইতেগা আজি বাংলার বৈষ্ণবিজম এস্টাবলিশ অইল উহাতে হাইহান নাই। আমি চৈতন্য বৈষ্ণবিজম এহান যদিও বিশ্বর বৈষ্ণব ধর্মহান বুলিয়ার, কিন্তু গৌড়ীয় বৈষ্ণব ধর্মর আরাক নাঙহান বাংলার বৈষ্ণব ধর্ম। অথচ এ বৈষ্ণব ধর্ম এহান রামানন্দ, সনাতন গোস্বামী, জীব গোস্বামী, রায় রামানন্দ, স্বরূপ দামোদর, আরাকউ বহু বৈষ্ণব যেতা আছি, তা অবাঙালি বৈষ্ণব। ছয় গোসাই চারিগো বৈষ্ণবই বাঙালি নাগই। কিন্তু বাঙালি জাতিসত্তার পরিচয় আহানতে গৌড়ীয় বৈষ্ণব ধর্ম লপালা না, এবং কিহানলো লপালা তা জাতীয় চেতনা। ওয়ালা আমি যত গৌড়ীয় বৈষ্ণবিজম বুলি, যত ভুবনেশ্বর সাধু ঠাকুর বুলি, আমি সাধু ঠাকুরর গজে কিয়া গুরুত্ব দিয়ারতা? আমি গৌড়ীয় বৈষ্ণবিজম হাই, কিন্তু মি বিষ্ণুপ্রিয়া মণিপুরী উহান হাইহান নাই। মি বিষ্ণুপ্রিয়া মণিপুরী উহান বাদ দিয়া গৌড়ীয় বৈষ্ণব নাগই, মি বাঙালিও নাগই নাই। বাঙালি যদি তানুর বাঙালি জাতিসত্তা চিন্তা করানিকা বুলিয়া, এতাপারা গোরা ভট্টর মতো প্রবচক আগই সব সময় তার প্রবচনে মাতেরতা বাঙালিকে রক্ষা করো, বাঙালিকে বাঁচাও, বাঙালির অস্তিত্ব বাঁচাও, বাঙালির অস্তিত্ব বাঁচাইতে গেলেগা মহাপ্রভুরে বাঁচানি লাগের বুলে। উসাদে আমিও বিষ্ণুপ্রিয়া মণিপুরীরে বাঁচাও, বিষ্ণুপ্রিয়া মণিপুরীরে বাঁচাইতে গেলেগা আমি সংকীর্ণ না লাগতই। কুঙ্গা ভুবনেশ্বর সাধু ঠাকুররে ভিত্তি করিয়া আমার জাতিসত্তালো আমি উবা না পারা। অতএব আমি হাবিরাং অনুরোধ আহান করিয়ারহান, এহান জাতিসত্তারে জাগ্রত করানির আলোচনাহান, এহান আমি গৌড়ীয় বৈষ্ণব, আমি বাঙালি নাগই। আমি গৌড়ীয় বৈষ্ণব মানে আমি আত্মসমর্পণ করেছি মানু নাগই। আমার বিষ্ণুপ্রিয়া মণিপুরীত্বরে বাঁচিয়া থইয়া আমি গৌড়ীয় বৈষ্ণব। মি বাঙালি অনা নারতৌ জীবন। মি অসমীয়া অনা নারতৌ, হিন্দুস্তানি অনা নারতৌ, মি অনা পারতৌতা বিষ্ণুপ্রিয়া। বিষ্ণুপ্রিয়া মণিপুরী অইতে গেলেগা, মি গৌড়ীয় বৈষ্ণবিজমর হাব্বিতা গ্রহণ করানির পরও মোর মণিপুরী আহান মোরাং থানা লাগে। এহানর আমি আলোচনা আনেছি। এহানাত যে কোনো কোনো মানু আছি, যেমন আমার সমাজে সাত্ত্বিক ভোজন করানি, সাত্ত্বিক আহার করানি, গৌড়ীয় বৈষ্ণবিজম মানিয়া চলানি, এমনও আছে যে কোনো কোনো ওই কর্ম করতে ইশালপাটা খোলা বার্তন না করিয়া পেয়া কর্ম করানি। উসাদে গৌড়ীয় বৈষ্ণব অনার পথেও আছি। আমার এ শিলচরেও আছে। নাছে তা না। একদম শিলচরর গাঙেদেও আছে। কিহান? বৈষ্ণব দুগো দৌ ইলা শ্রাদ্ধ কর্ম না করেছি। ইশালপাটা খোলা নৌ আনেছিগা। তানুরে সমাধি করেছিলা। সমাধি করিয়া হদিয়া লোকে জ্ঞাতিয়ে হবিষ না খাসি, গাথাং না করেছি। এমনকি ইশালপাটা খোলা কুনর বাবক, নাম বাবক বার্তন না করে কর্ম করেছি। শিলচরর মেহেরপুরর মোর আহির দেহা। এহানেতে আমারতা কিহান ক্ষতি অরহান? আমার ইশালপাটা খোলা, আমার সমাজর নিয়ম নীতি না মানলাং হানতে। এহান যদি পরিবার আহানে যদি করতারা কালি 10হান পরিবারে করতাই, করলে তো আমার ইশালপা ডাকুলা নেইতাই, আমার কৈয়তহান নেইতই, আমার ডাকঘর নেইতই, ইশালপা মণিপুরী জাতহানতে ধ্বংস অইতাঙাই হানতে কোনো ইয়ারি। তাহলে গৌড়ীয় বৈষ্ণবিজম গ্রহণ করানির মধ্য দিয়া জাতহান ধ্বংস করানি হানতে মহাপাপ। আমি মহাপ্রভুরে য়াকরিয়ার, হাব্বি য়াকরিয়ার, কিন্তু মোর কৈয়তহান না বেলাসু, মোর ডাকঘর না বেলাসু, মোর মতে হে গৌরাঙ্গ মহাপ্রভুরে সেবা দিতু। মোর বিষ্ণুপ্রিয়া মণিপুরীগো মতে হে মি হাবিতা করতু। এবং করতে গিয়া সেনামাহিহান আমারতা জাতিসত্তার পরিচয় আহান হিসাবে আছে। এহান সম্বন্ধে ডক্টর হরেন্দ্র সিংহ গিরকে ডিটেইলস আলোচনা করলো, আমার অজা ব্রজগোপাল সিংহ গিরকে ডিটেইলস আলোচনা করলো, অনিল রাজকুমারও এহানর গজে আলোচনা করলো। তাই হাবিরাং আমি ভিক্ষা মাগিয়ার হান যে আলোচনাহান একাডেমিক আলোচনা, রিসার্চ বেসড আলোচনাহান, গবেষণা বেসড আলোচনা। তাই এহানরে ইমোশনালি কিয়া সেনামাহি আলোচনা ইতইতা, কিয়া আঙাতাঙর আলোচনা ইতইতা বুলিয়া প্রশ্ন না করিয়া একাডেমিক ভাবে হান হুনানির আমি আহ্বান জানিয়ার। এবং আলোচনাহান আজি আমি যতহান পারি আগবাড়তাঙাই, ভবিষ্যতে আরাকউ আলোচনা করতাঙাই। কারণ গীতা পাঠ হুনলে নাইতই, ভাগবত পাঠ হুনলে নাইতই, চৈতন্য চরিতামৃত হুনলে নাইতই। সামাজিক আলোচনা খানিও আমারতা লাগের, এহানরে মুঙে থইয়া, হাবিরে ভক্তিকাত করিয়া, এ আমার সেনামাহি এহান যে আমি আলোচনা করি এহানর প্রাসঙ্গিকতার গজে দুহান আহান মাতানি মি আমার অনিল কুমার বাংলাদেশেত্ত তারে খানি আহান, পরে আমি আমার সেনামাহি আলোচনা করতাঙাই। এহানাত গিরকরেও অনেকগই প্রশ্ন করেছি, এহান তোর মোবাইলগো নিয়াম না লড়েই, আকপেইত হইয়া তোরও যেহেতু প্রশ্ন করতারা। এবং আমার বাংলাদেশ সমাজ কল্যাণ সমিতি, অনিল রাজকুমার তে নুকুলিল পারা, লাইনগো কাটবিল পাউরি। অনিল রাজকুমার তে, তার তো নেটওয়ার্ক খানি প্রবলেম অরতা, তারে মি বরিতো, হরেন্দ্ররে মি বরাউরি। উতারেতে আমার ব্রজগোপাল অজা গিরকে এহানর প্রাসঙ্গিকতা সম্বন্ধে খানি আহান অতারানিকা। অনিল রাজকুমার আইলে বারো অতার। ধন্যবাদ। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর উদ্যোক্তা ডক্টর মানস গিরক। আজিকার লাইভে মি পুলদেশী ভক্ত মানাইরে হুনানিকা বুলিয়া ভক্তি কাত করুরি। তার আগে মোর 108 শ্রীল ভুবনেশ্বর সাধু বাবার নালায় দীক্ষিত মোর গুরুদেব ধীরচন্দ্র দাস বাবাজি গিরকরে মি ভক্তি কাত করুরি। এবাকা গেলগা তো সেনামাহি সম্পর্কে আলোচনা করেছিলাম। যাই হোক, এহানরে মোটামুটি এহানরে খানি তর্জমা করিয়া, খানি খামতলে আলোচনার কা বুলিয়া মাতুরি হানে কিহান বুলতে সেনামাহি আমার বিষ্ণুপ্রিয়া মণিপুরীর লোকসংস্কৃতির ভিতরে পড়ে। সেনামাহি এগো আপকপার আমার যে পরম্পরা যে চলিয়ার পূজার মাঝে আপকপার বেয়ক বা সম্পর্কিত মানু আগো বুলিয়া আমি সেনামাহি তারও আমি লুক বেলতে কাত করিয়ার তিনহান লুক দিয়ার উতার মাঝে আপকপা পূজার মাঝে আপকপার আহান, সেনামাহির আহান, বারো মাটি গিথানকর আহান। এসাদে দিয়া আমি পরম্পরা হো আমার আপাবপার হাক থাকেত্ত মণিপুরী মাল্লা মেরা জানার আগেত্ত চলিয়া আসান, উহানরে ধরিয়া আমি এগোতে ছিল লাং পিছে দোয়া আমি করিয়ার। এ সেনামাহিহান জাতিসত্তার ভিতরে আছে হান, আমার লোকসংস্কৃতিহানর এহান ইয়াম পারা গুরুত্বপূর্ণ দিক আহান। এহানর মা আমি ভক্তিবাদ আন্দোলনর পিছেদে বৈষ্ণব ধর্ম এহানরে মহাপ্রভুর যেহান এহানরে আরাকউ গাঢ় করে আমার সমাজে আমি প্রচলিত করি এহানে ধরিয়া থসি হাইহান। কিন্তু এর আগেত্ত আমি বিষ্ণুর উপাসক হিসাবে বৈষ্ণব ধর্মীয় রীতিনীতি ধারা আমারতা আগেত্ত চলিয়া আছে। উহানরে আরাকউ জোরদার ভাবে পরবর্তীতে আমি এহানরে আরাকউ প্রকাশ করেছি হাইহান। বিশেষ করিয়া ভুবনেশ্বর সাধু ঠাকুর আমার সমাজর জাতর যে পরম্পরা আরাক আধ্যাত্মিক মার্গ চেতনার পরম্পরা দৃষ্টিল যে পথগ দেহুয়াছে, স্বয়ং রাধারানীর সাক্ষাৎ পাছে, ঔ গিরক ঔগ যেহেতু চৈতন্য মহাপ্রভুর পরবর্তীতে বৈষ্ণব ধর্মহানরে আরাকউ গুরুত্ব দিয়া তা উচ্চৈঃস্বরে কীর্তন এহানলো আরাকউ ইয়ে অইলাংতা, আমার তা আরাকউ সমাজর মাঝে এহানরে আরাকউ আমি গুরুত্ব দিলাং। যাই হোক, কিন্তু উতা বুলিয়া আমার যে বহুদিন আগেত্ত মাউসাত্ত চলিয়া আছে রুহিবৃত্তি, কৃষ্টিকলা, সংস্কৃতি, এতা আমি পরম্পরা আছে তা বেলা নুয়ারিয়ার, ঔহানাত এ সেনামাহির য়ারিহান আহেরহান। গতিকেই আগেও আমি আলোচনা করেছিলাং, এবাকাও আমি করিয়ার থাকিয়ান, এগো আমি পূজা করিয়ার, এ সেনামাহি গিরক এগো আমার তা বারনর দৌগ, বারনর দক্ষিণ পশ্চিম কোণে থইয়া আমি ইয়ে করিয়ার, হমা দিয়ার, বছর কর্তিঙে আপকপা পূজা করতে এগোরও আমি লুক দিয়া পূজা পার্বণ করিয়ার, হমা দিয়ার, গতিকে এগো আমার গর রক্ষকগ হিসাবে আমি এহান আপকপার থাকেত্ত চলিয়া এহান বেলা নুয়ারিয়ার। এহানর লগে বৈষ্ণব ধর্মর সম্পর্ক কোনো য়ারিহান নাগই। বৈষ্ণব ধর্ম আমি ধর্মীয় আধ্যাত্মিক চেতনায় আমি পালন করিয়ার রীতিনীতি, কিন্তু এ সেনামাহিহান আমার কৃষ্টিকলার ভিতরে এহান পরেরহান, তা থকিয়া এহানও আমার ধর্মহান, জাতীয় সত্তার বৈশিষ্ট্যহান, এই যে সেনামাহি। গতিকেই এবাকা আলোচনার মাঝে খানি আগে আমার মানস গিরকে মাতলা যে বা অনিল রাজকুমার গিরকে মাতেছিল যে আগেকার আমার দেবাশিস শর্মা এইগা গিরকর প্রশ্নর উত্তরে যে মৎস্য ভোজন বা এহান এ সেনামাহি ধর্মহানাত থারহানতে এহান আমার বৈষ্ণব ধর্মীয় সাত্ত্বিক মনোভাব এহানাত খানি না মিলের বুলিয়া এসাদে য়ারিহান এবাকা আগেদৌ এহান প্রশ্নকালে উত্তর দেনা অসিল, এবাকা আরাকউ এহানরে ইসেং সেং করে পরিষ্কার করানিয়ে, এহান কিন্তু য়ারিহান এসাদে অসে আমার জাতিসত্তার যেতা আচার আচরণ বিধি, এতার মাঝে যেহেতু পরের এহান বেলানি ঔহান নাই, তো যেহেতু আমার এহান সংস্কৃতির লগে পরম্পরা জড়িত, সেনামাহির য়ারি এহান। তা থকিয়া আমার বৈশিষ্ট্য সাংস্কৃতিক এতা ফুকারতে গেলেগা, এতা পাল করতে গেলেগা, এরে যে আপকপা পূজা, লামরদৌ, সেনামাহি, পাহাংপার, এরে রুহিবৃত্তি যেতা পাহাংপার, এতাও আমার তা চলিয়া আছে হানতে, এতা আমি পালন করানি থকর, এতা যেহেতু আমার প্রজন্ম যেতা ইতারা, এতাও আমার নিজস্ব জাতিসত্তার ভিতরে পড়ে বুলিয়া তা হারপানি থক। তা থকিয়া এ সেনামাহির য়ারিহান, মৎস্য ভোজন বা এই য়ারি এহান, এহান অর তাই মনরাং আছে, মনর ভিতরে এহান আছেহান। কিন্তু আমার বপা বপিও পালন করিয়া গেছিগা, যেমন আমি মানু আগ মরলে আমি 12 দিন হবিষ খানার পিছেদে সেঙইয়া শ্রাদ্ধ কীর্তন আদি কর্ম করিয়া আত্মার সদ্গতিরকা বুলিয়া আমি বৈষ্ণব ধারে পরম্পরায় আমি করিয়ার। এহানাত শ্রাদ্ধ লমইয়া হদেইলে নাম কাকরিয়া হদেইয়া রাতিকার আমার ঙাতাং বুলিয়াহান আমি পালন করিয়ার। ঔহান পরম্পরা চলেছেহান, ঔহান জাতীয় সত্তার আইডেন্টিটির য়ারিহান এহান। যেহেতু ঙাতাং মানে আমি করিয়ার, ঙাতাং মানে এহান মেইতেই শব্দত্ত আহেছেহান। আমি যেবাকা মণিপুরে আমার বেয়াপা আছিলা পূর্বাপুরুষ, এ শব্দহান আমারাং প্রচলিত এতা আসলে ঙাতাং মানে মাছলো 12 দিন নিরামিষ খেয়া হবিষটাং করিয়া ইয়ে করানির পরে যেহেতু মৎস্যর য়ারিহান আছে, আমি তে মাছলো আমি ভোজন করিয়া থাইয়ার হানতে 12 দিন এহান মাছ না খাইতাঙাই হানতে রাতি শ্রাদ্ধ কর্ম লমইয়া পিছে ঙাতাং করানি বা ঔহানরে বিভিন্ন এলাকাত সিংলুপ বুলিয়াও মাত্তারা, অর্থাৎ মৎস্য ভোজন এহান আছে। আর ঙা মানে মেইতেই ভাষাহান এহান, মাইতেই ঠারে ঙাহানরে মাছরে ঙা বুলতারা। তাং মানে তাং করানি ঔহানরে। মাছলো তাং করানি এহানর নাং ঙাতাং। এহান বিষ্ণুপ্রিয়া মণিপুরীর মাঝে প্রচলিত ঠারহান আছে, আসলে মেইতেই শব্দত্ত আছে। যাই হোক, এপি শব্দর ব্যাখ্যা ঔহান কোনো দীঘল করে নাও মাতুরি। যেতা হোক, ঔ ঙাতাং মানে মাছলো আমি তাং করানি। 12 দিন এহান হবিষ খেয়ার অইলা মৎস্য ভোজন আছেহান, পরম্পরা চলিয়া আরহান, এহান, এতা বুলিয়া বৈষ্ণব ধর্মর পরিপন্থী বুলিয়া বন্ধ করানি ঔহান আমার কিন্তু জাতীয় লোকসংস্কৃতির খানি মানে বিরুদ্ধে যারগা, যেহেতু আমি এহান পটক বন্ধ করে নুয়ারতাঙাই। বারো বুলতে মৎস্য ভোজন অনেকে না করতারা, আজিকালি দেখা দেয় বৈষ্ণব ধর্ম আচরণের ভিতরে দে হয়তো এহান খানি না পড়ের বুলিয়া আজিকালি নিরামিষ ভোজন এহানও করতারা তাই নিয়াম। হানতে ওহান আমার এহান মনর ভিতরে আছে হান। মি যদি সাত্ত্বিক আহার করি, মোর মনহানাত যদি না মি মাছ না হেইতৌ বুলিয়া মনাউরি, তাহলে আমার কুঙ্গৌ জোর করিয়া বাধ্যবাধকতা করে না, তাই নিজরাং আছে হান এহান। উসাদে আজিকালি যেমন আপকপা পূজা হানও অনেক ক্ষেত্রে আজিকালি প্রায় কত বছর ধরিয়া, বাক্কা কত বছর ধরিয়া অনেক সময় মনের হয়তো দৃষ্টিকোণে মনের হয়তো শান্তি পেতে গিয়া অনেকে মনহানলো না মনেইতারা, জোর না করতারা, অনেকে আপকপার দৌ মাদানা হানও নিরামিষলো অনেকে করানিও কলা লোকেই গোষ্ঠীর মাঝে। ওহান ধীরে ধীরে পরিবর্তন আহেরতা, কিন্তু মাছলোও করতারা। ওটা বলে আমি বন্ধ করানি নোয়ারতাঙাই। কিয়া বুললে এহান আমার জাতীয় পরম্পরায় আছে আর ওহানলো এ সেনামাহি এহানর মানে য়ারিহান, এহান যেহেতু আপকপা পূজার লগে ওতপ্রোতভাবে জড়িত, তাতে আমি এহান মৎস্য ভোজন হোক কি আমার নিরামিষ ভোজন হোক, নিরামিষ ভোজন হইলেও কিন্তু আমি লুকদিতে মাছ কাত করিয়া পরম, চেং, বোয়াল, যেগর যে লগের যে আপকপা গিরকগ, যে আদি গুরুগ, যেহান চাকচাক আছে বা মন আছে, উতালো গিরকরে নিংকরিয়া আমি কাত করিয়ার হাইহান। কিন্তু মৎস্য ছাড়াও অনেক আপকপা পূজার মাঝে যে নিরামিষলো করতারা পেই, ও রীতিহানতে আপকপা পূজার মাঝে তিনহান যে আমি লুক দিয়ার, আপকপা গিরকর আহান, সেনামাহির আহান, মাটি গিথানকর উতা দিয়ার। গতিকে উহান নিরামিষর বেলায়ও ও লুক বিরাহান বদলানি না অইতই, উহান চলিয়া আহেরহান, ও রীতি উহান পালন করতাঙাই। মাছ না কাত করলে নিরামিষলো কাত করিয়া হয়তো ফলমূল এই পাত দিয়া ভোজন করতে নিরামিষ ভোজন হৌ পাতলো, ডাইল কিতালো, যেসাদে আমি উৎসব করিয়ার উসাদে করলেও আমার, আমি আপকপা গিরকরে নিংকরিয়া আমি গরগর মুঙে, বিটাগর মুঙে, তিনজোড়া পথগত আমি যে পাতালা তলাগত যে কাত করিয়ারগা, লুক দিয়ারগা, আপকপা গিরকরে নিংকরিয়া, ওহান নিরামিষলো দিলেও অমাটিক দূষণীয় নাইব, উহান মাছলোও করতারা, অনেকে উহান নিজরাং আছে হান মনর গতিবিধির মাঝে আছে হান। তা তো কইয়া উহান বাধ্যবাধকতা করে আনে। অনেকে সাত্ত্বিক আহারর মতে না মি হালো করানি মনাউরি বলে। যেমন মি মোর এক্সাম্পল আহান দুরি, মোর আমার গোষ্ঠীর মাঝে আগেতে ইমা বাবা, বপা বপি থাইতে মাছলো মৎস্য ভোজনলো আপকপা চলেছিল। এবাকা কিন্তু আজি 2 বছর হইল আমার গোষ্ঠীর লোকের লগে মি আলোচনা করিয়া, গতিকে ওহানরে মি ভক্তি আহান কাত করিয়া আপকপা গিরকরে লালইলেও ঙাক করে দিস বুলিয়া ভক্তি করিয়া পূর্বাপুরুষে করিয়া গেছে, আরা তো গাড়ি সেচুরি বুলিয়া কোনো কিছু গিরক যদি ভুল ত্রুটি অর ক্ষমা ভিক্ষা চাউরি বুলিয়া আমি ভক্তি আহান করিয়া আমি 2 বছরের আমি করিয়ার। যাই হোক, উহান মোর নিজস্ব য়ারিহান। কিন্তু হাব্বি লোকের মাঝে আর নাও হইতে পারে। উতা বুলিয়া হাব্বি লোকেরা জোর করিয়া যে নিরামিষই করাইন লাগতো, এমন কোনো কথা না কই। যেহেতু আমার বপা বপিয়ে কুলদেবতা গিরকরে তার চাকচা উতা হারৌ করতে গিয়া করেছি, গতিকে উহান আমার তা বেলানি উহান না অর এবং সেনামাহি এহানর ভিতরে পরের হান বুলিয়া এহান আমি মনে করুরি। আনতে আরাকৌ পিছেদে ইয়ে হইতো আমার দর্শক যেতা বা আমার অনিল রাজকুমার গিরকও আহিল, আনতে আরাখানি হুনলে হয়তো মি পিছেদে প্রয়োজনে ইয়ে হইতো বুলিয়া মি এপি আপাতত বক্তৃতা আহান অজা গিরকরে ধন্যবাদ। আসলে নিরামিষ এহান লুকহান দিতারা ভালো, কিন্তু খতমর টুমাহান যে সাধু দেনা লাগে, উহানও উড়ে আমার গোয়ালগ দিতারাগা। গতিকে নিরামিষ উতাও কিন্তু মাছ হিসাবে কাত করতা লাগো, মি যতটুকু হারপাসু। যেতাও আমার সংস্কৃতিহান, আজি মি পইলাও মাতলু যে গোরাচাঁদ ভট্টাচার্যর মতো পণ্ডিত আগো, বিদগ্ধ পণ্ডিত এবাকা জীবিত, 80+। তার ইউটিউবত মি পরিষ্কার হুনুরিতা, বাঙালিকে রক্ষা করো, বাঙালি জাতিকে বাঁচাও, বাঙালি জাতির অস্তিত্ব। তার মতো বিশ্ববিখ্যাত আগই, যেপে বাঙালি জাতির জিকতার কাগজা, বাঙালি সংস্কৃতির য়ারি দের। ওপে বিষ্ণুপ্রিয়া মণিপুরীতে কিয়া আমি আপকপা বেলতাঙাইতা, সেনামাহিগো বেলতাঙাইতা? বিষ্ণুপ্রিয়া মণিপুরীতেও জাতীয় অস্তিত্ব রক্ষা করানি লাগে। ধর্মর অর্থ গীতায়, শ্রীমদ্ভগবদ্গীতায়, সদুচয়পি ন পরিত্যজেৎ, স্বধর্মে নিধনং শ্রেয়ঃ পরধর্ম ভয়াবহঃ। আপকপা বেলা দেনাহান পরধর্মহান। আপকপা লগে থনাহান আমার স্বধর্মহান। অর্জুনরে মানু মার বুলেছে হানতে, মানু মারে হানতে পাপহান নাই। কিন্তু ক্ষত্রিয় হই মানু মারানি লাগের উহান, যুদ্ধক্ষেত্রে উহান প্রযোজ্যহান। তে বুলাহান এই গীতাত, গীতায় উত্তিষ্ঠ জাগ্রত কৌন্তেয় যুদ্ধায় কৃতনিশ্চয়ঃ। তে ভগবান যুদ্ধ কর, যুদ্ধ কর মানে মানু মার বুলে না। কারণ সময়র প্রয়োজনে মানু মারানির প্রয়োজন আছে, আরো নাগই কথাহানউ কৃষ্ণই মাতেছে। গতিকে আমিও দাক্ষালো বুঝলে না অইতই। গতিকে বাঙালি জাতিসত্তা, বাঙালি যদি চিন্তা করানির চেষ্টা করতারা, চৈতন্য মহাপ্রভুরে ভিত্তি করিয়া বাঙালি জাতি নিজরে চিন্তা করানি কাক পারেছি। বিবেকানন্দরে ভিত্তি করিয়া, বঙ্কিমচন্দ্ররে ভিত্তি করিয়া, আমিও সাদে ভুবনেশ্বর সাধু ঠাকুররে, তনুবাবুরে, গোপাল দাস বৈরাগ্য ঠাকুররে, আমার ডক্টর কালীপ্রসাদরে, গোকুলানন্দ গীতিস্বামীরে ভিত্তি করিয়া আমিও বানার চেষ্টা করলাম। ঔহান জাতিসত্তার প্রশ্নহান, ধর্মহানর তো এহান নাগই নিজরে বিকি দেনা, দালালি করানি না। ধর্মহান ইলতাই জরমসৎ সমাজ ঔহান, জরমসৎ ভাষা ঔহান, জরমসৎ দেশ ঔহান, জরমসৎ পরগনা ঔ, বানাপানা ঔহান ইলতাই ধর্মহান, ঔহান ধর্ম নারে। অতএব অনিল রাজকুমার আমার তা পয়লা নাঙহান ডক্টর হরেন্দ্র সিংহ হামেশা Major Findings and Concluding Observation তা লাস্টে দে। এ বিষয়ে এক্সপার্টগো হিসাবে তারে আমি থসি। অনিল রাজকুমার বাংলাদেশেত্ত তার এ ব্যাপারে তারে প্রশ্ন করেছিলা, তাও এহান ফেস করে। আমার সুরেশ বাবু আমারে প্রশ্ন করেছিল এহানর ব্যাপারে। এহান গই করতারা হানতে। অনিল রাজকুমার এহানর ব্যাপারে তোর মত আহান খানিক দিয়া দিলে আমি হারৌ অইতাঙাই। পিছেদে ডক্টর হরেন্দ্র সিংহ গিরকে কনক্লুশন আহান দিতই দিয়া আমি চ্যাপ্টার এহান ক্লোজ করব। জয় শ্রী রাধে। আজিকার আমার ধারাবাহিক প্রতি রবিবাসরীয় এই যে আমার সেনামাহি ধর্ম এহান নিয়া আমি যে আলোচনাহান করিয়ার, এহান অতীব হারপানির বিষয়হান, যদিও আজি সজ্জনে হারপাসি, তানুরহানলো তানু আসি, কিন্তু এবাকা অনলাইন এহানর মাঝে আইয়া আমার শ্রদ্ধেয় কাকা অজা ব্রজগোপাল সিংহ কাকাই বা ডক্টর হরেন্দ্র সিংহ দাদা, ডক্টর মানস সিংহ গিরক, অত্যন্ত গুণীজন, যতটুক আমি হারপাসি, ভগবানে বাকিহান হাবিহান সম্পূর্ণ হারপাসেহান, আমি যতটুক আয়ত্ত করেছি অতটুক আলোচনাহান করিয়ার, ভুল ভ্রান্তি স্বাভাবিক থাইতেই পারে। স্বধর্মে নিধনং শ্রেয়ঃ, যেহেতু শাস্ত্রে মাতেছে, তে পইলাই পিতা হেরতা আমার তার স্বধর্মহান রক্ষা করানি। আজি ডক্টর মানস সিংহ গিরক দাদাই যে পইলে উত্থাপিত করলো, প্রত্যেকেই প্রত্যেক জাতিসত্তার আলোচনা করতারা, এহান সঠিকহান। আর আলোচনার পক্ষে বিপক্ষে মতামত আহিতই, উহানও স্বাভাবিকহান। উহান থেই আমি জ্ঞান আর তানাইয়া, চলিয়া আহেছে এহান অনন্তকালেত্ত করি এহান থাইতইহান। তো তাতো কইয়া, এই আলোচনার পরিপ্রেক্ষিতে আমি আলোচনা এহান করানির পরে কিছু প্রশ্নাবলী আহিলহান এহান। আমার বিষ্ণুপ্রিয়া মণিপুরী, আমি যদিও ক্ষত্রিয় অসি এবং আর্যত্ত পুরি আইয়া গন্ধর্ব এত্ত পুরি লাগিয়া আমার নবদ্বীপ ভাব, ব্রজভাব এবং গন্ধর্ব ভাব, তিনহান ভাবলো সংমিশ্রণ অইয়া যেহেতু আমার কৃষ্টিহান চলেছে, এহানর মাঝে আমার ব্যক্তিকেন্দ্রিক কিছু বিষয়াবলী আছে। তো উহানও শাস্ত্রে ব্যাখ্যা করে দিছি যে কিতা দোষ ত্রুটি থাইলেও মোর উহান করানি লাগতো, ইহান সত্য কথাহান। তো শ্রদ্ধেয় ব্রজগোপাল কাকা, অজা গিরকে এবাকা যে কথাহান মাতিয়া গেলগা, অতীব গুরুত্বপূর্ণহান এহান ইলতাই যে আমি আগর ব্রজনাহান আরাক আগর গজে চাপিয়া দেনানি নারিয়ার। মোর কথাহান যেহান, ভজন করিয়া তার তার ভজন মাফিক ফামে তা ইউইতো ইয়াহান, কিন্তু সমাজ আহানাত আমি বসবাস করে আসি হানতে সমাজর তালে, সমাজর নিঙে, সমাজর বাস্তব রূপ আহান যেহান উঠে আহের, বাস্তবিক পক্ষে আমি যেতা এবাকা টোটালি আর উহানি হাইহান, 100% এহানি চলিয়া আছে। যদিও আমি বৈষ্ণবিজম এহান ধারণ করেছি হৃদয়েত্ত পুরি, কতটুক বৈষ্ণবিজম এহান আমি শতভাগ অর্জন করে পারেছি। আজিকালি আমার, যেমন এরে দাদা মানস দাই যেহান মাতলো যে আমার বৈষ্ণবী ইমা আগো বা বৈষ্ণব গিরক আগরে দৌসি পরে সমাধিস্থ করিয়া কোনো কুমেই কাছাত নাছে। তো আমার বাংলাদেশে এ পর্যন্ত ইতিহাসে এনে বাকাও না হং আছে। আমার শ্রাদ্ধ কর্ম চলিয়া যারগা হান। চলিয়া গেলেগা তে তাইলে বৈষ্ণবিজম এহান আর মোর এর মাঝে পরিষ্কার বিষয় আহান ইলতাই, যদি কোনো জন সদ্গুরু আশ্রয়িত হইয়া তার মতাদর্শে থাইয়া তার ভজনতা করতই, কিন্তু তার ভজন উহান সামাজিকভাবে 100% সমাজর গজে আইয়া প্রভাব বিস্তার করানি উহানতে অসম্ভব কথাহান করেরগা। উহান আমি নারিয়ার। মোর ভজনহানলো মি করতৌ উহান। এহানে আলোচনাহান আহেরহান। এপেইর মাঝে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘত এহান ভুল বুঝানির কিত্তাও নেই। আসলেও যে আমি যে আলোচনাহান চালাছি, এ চালানিহানলো যে সমাজ এহানর মাঝে 100% মৎস্যভোজী অকা, অথবা সমাজ এহান 100% নিরামিষভোজী অকা, উহান আদর্শহান না। আদর্শহান অসে তাই আমারতা হারপানির দরকার আছে। বাস্তবিক পক্ষে মি জিংতা অনা মনেইলে মোর সমাজর কৃষ্টি কালচার এতা মোর হারপেয়া চলানি লাগতই। এহানি কথাহান আর কি আলোচনা করিয়ারহান। তো এপেইত আজি বিগত 4 সপ্তাহ অইল আমি এহান ধারাবাহিকভাবে আলোচনা করিয়ার। ডক্টর হরেন্দ্র দাও আছে এপেইত, তাও রিসার্চ করের, আমার শ্রদ্ধেয় অজা ব্রজগোপাল কাকাই তাও এহানরে রিসার্চ করিয়া খুব সুন্দর তথ্য নির্গতভাবে আলোচনাহান চলেছে। এপেইত মোর দ্বিমত অনার কিত্তাও নেইহান। দ্বিমতহান মাতুরি কথাহান এহান, যেহেতু চতুর্বর্গের বৈষ্ণব এপেইত ধারণ করেছি, যে চারি সম্প্রদায়ের বৈষ্ণব আছি, হয়তো আমি সম্প্রদায় আহান নেছিগা, এ সম্প্রদায়র চিহ্ন আহান স্বরূপ আমি ধারণ করিয়ার, চারিহান সম্প্রদায়তে আমি একলগে নিয়া নারিয়ারগা, সম্প্রদায় আহানাত অন্তর্ভুক্ত আছি, সম্প্রদায় আহানার চিহ্ন, যে চিহ্ন এহান দেখলে এ সম্প্রদায় আহানার স্বীকৃতিহান তানুরাং আয়া পড়েরগা, উহান আমি ধরেছি, আর কথাহানতে উহান নাই। কিন্তু আমার কৃষ্টি, আমার স্বজাতোক্ত কর্মক্রিয়াতে নাও এরা দেছি। উহানতে দুইটা তো সিয়েন। সেনামাহি আছে, আপকপা আছে, পাংপা কিরক আছে, গররাহালি আছি। অর্থাৎ আমার যে আদিত্যপুরী যেতা চলিয়া আছে, তা কিন্তু শত শত শিক্ষা দীক্ষার পরেও কিন্তু উহান বাস্তবিক পক্ষে করানি লাগে, ডর আহান থানা। মি মাই মারি আপকপাগ না হমা দিলু হানতে মোরতা নরাই না এরা দে। তাইলে মোর আপকপাগ হমা দেনা লাগে। মি নিরামিষ লই হমা দিং, আর ফলমূল লই হমা দিং, আর মাছ লই হমা দিং। তাইলে আপকপাগতে আছে নাই। ব্রজগোপাল কাকার, শ্রদ্ধেয় কাকার যে মাতের উহান, উহান বাস্তবহান, নাও পেলাসি। তো যাই হোক, মোর কথাহান অইলতাই যে সমাজে আলোচনা আহানর পরে মোরাঙও অনেক অসংখ্য ফোন করলা যে প্র্যাকটিক্যালি তুমি যে সামাজিকভাবে এবাকা সমাজ আহানর মাঝে ওপেনলি মৎস্য ভোজনর সিদ্ধান্ত দেনা উহানতে কিসাদে আহান হুনতে লাগের। আসলে উহানি মোর প্রশ্নহান আছিল হান আর কি, কাকা। নমস্কার, পরবর্তীতে মি বারো লাগলে এড অইতৌ। আচ্ছা, সেনামাহি এহানর বিষয়ে আহানাত পিছেদে আর খানি আগবাড়তাঙাই যে নিরামিষ খানাই লাগের গৌড়ীয় বৈষ্ণবে, এমন কোনো বাইন্ডিংস নেই। বাঙালি সমাজেও অনেক উদাহরণ আছে, মি আনতৌ। এবং সেনামাহির ইম্পর্টেন্স এহানর গজে আমি আমার ডক্টর হরেন্দ্র সিংহ গিরকে তা এহানর ডিটেইলস আহান দেনার পরে আমি আরাক স্টেপ আহান আগবাড়িয়া আজিকার আলোচনাহান লমকরতাঙাই। নেক্সট আগামী রবিবার আমি ভুবনেশ্বর সাধু ঠাকুরের গৌড়ীয় বৈষ্ণবিজমর গজে, মণিপুরর বৈষ্ণবিজমর গজে আলোচনা করতাঙাই। নেক্সট সেনামাহিহান আজি লমকরতাঙাই। হরেন্দ্র সিংহ গিরকে লাস্ট কনক্লুশন আহান দেনার পরে মি এহানর অবজারভেশন আহান দিয়া লমকরতাঙাই। হরেন্দ্র গিরকে খানি, ডক্টর হরেন্দ্র সিংহ গিরকে খানি আহান আলোচনা। হায়, হায়। হাব্বি বর্তমান নাই ভাগবত সংঘর মেম্বার হাব্বিরে ভক্তি শ্রদ্ধা। ডক্টর মানস গিরক, আমার ব্রজগোপাল ওঝা বারো রাজকুমার গিরকরে মোর ভক্তি। আসলে আমার সমাজে এবাকা এ সমস্যা নাও আহেছে, যেসাদে আমার মেইপেই বেইবুনিরাং যেহান সমস্যাহান আহেছে খানি। যেহান মেইতেই বেইবুনিয়ে সেনামাহি উহানে অ্যাডাপ্ট করানি, আমার গৌড়ীয় বৈষ্ণবিজম এহানরে আমারে ক্ষতি করেছে, আমারে এহানে বাই ফোর্স আমারাং আয়া দেছিগাগো। এসাদে সাদে নিয়ামপারা রিসার্চ পেপার নিকুলের আর কি। এবাকা গুগলস করিয়া চেইলে পেইতাঙাই, অনেকেই পেইতাঙাই, এহান আমার বৈষ্ণবিজম এহানর গজে তানু নিয়ামপারা অ্যাটাক করতারা, এবাকা রিসার্চ করলার অনেকেই আর কি। অনেক আছি, দোহানর সিনক্রোনাইজেশন বা আমার বৈষ্ণবিজম ওহানর মাহাত্ম্য ওহানও লেখেকুরা আছি। কিন্তু নাং নাও মাতিং আর কি, মেলা রিসার্চ করলার এবাকা, আমার মেইপেই বেইবুনির যে দুর্দশা এবং যত প্রবলেম এতা, আমার এই বৈষ্ণবিজম এহান আমারে ইম্পোজ করিয়া অসে হান বুলিয়া যে কোনো ক্ষেত্রে, যেমন বেয়াপার গজে, বেয়াপার গজেও বালা, খানা পিনাও বালা, আমার রীতি নীতিও বালা, ভাষাও বালা, অক্ষরও বালা, হাব্বির গজে আমারে ইম্পোজ করেছিগাহান। ইম্পোজ করানির পরে আমার এহান অসুবিধাহান অসে, এতা এতা অসুবিধা অর বুলিয়া এহানর প্রচার এহান নিয়ামপারা চলেছে আর কি, বিশেষ করে রিসার্চ স্কলারে নিয়ামপারা পেপারও পাবলিশ করতারা। তানুর ও পেপার পাবলিশ করতে European academic research বা অল ওভার ওয়ার্ল্ডে তানুর paper publish or. এহান ইয়েহান আর কি। হানতে আমার সমাজে এবাকা বৈষ্ণবিজম এহান আমারাং গসাদেছিহান, আমি এহানর তো খানি মডিফিকেশন লাগে, রিফর্ম লাগে বুলে উসাদে কোনো ইয়ে নাও অসে, রিসার্চ স্কলারও উসাদে লেখালেখি নাও করতারা এবাকা পেয়াও। সমস্যাহান অরতাই আমার মেইতেই বেইবুনির তানুর অবস্থাহান দেহিয়া আমিও হুঁশিয়ার অনা থক উহান। পামহেইবা যেগো 18 সেঞ্চুরি, 1784 পেয়া যে আছিল, উগর নাংহানেই গরিব নওয়াজ নাংহান দেনা আছিল। ও গিরক উগই এ ধর্মহান আনিয়া স্টেট রিলিজিয়নহান 1724-এ করেছিল। তারপরে ও বামুনরাং এ দায়িত্বহান, পূজা পার্বণ করানির দায়িত্বহান দেছিল এবং বামুন এহান শান্তিদাস গোস্বামী এগো রয়েল পুরোহিতগো আছিল। তার আগে গোপাল দাস, গুরু গোপাল দাস উগো ধর্মহান আনেছিল। তারপরে শান্তিদাস গোস্বামী গিরক রয়েল পুরোহিতগো অছিল। তার আন্ডারে নাগই। রিসার্চ স্কলারে লেখতারা তার নিয়ামপারা চতুর এবং কিহান মাতু কানিং ইনস্টিগেশন বুলিয়া লেখতারা আর কি। Cunning instigation of the Santidas Gosai destroyed many traditional temples and idols. আমার সেনামাহি ধর্মহানরে নষ্ট করিয়া, ধ্বংস করিয়া, তার এরে যে বৈষ্ণবিজম ধর্মহান, হিন্দু ধর্মহান আমারাং আনিয়া সপাদেছিতা বুলিয়া তানুর অনেক লেখালেখি আছে আর কি। এবং তার অ্যাডভাইসলো, এ বামুনে তার অ্যাডভাইসলো পামহেইবা গিরকে বা গরিব নবাজ গিরকে অনেক আমার সেনামাহির ধর্মহানরে বন্ধ করানির অর্ডার দেছিল, বড় যেগই বন্ধ না করেছিল, উতারে পানিশমেন্ট দেছিল। তারপরে আমার ইভেন স্ক্রিপ্ট পেয়া, মেইতেই স্ক্রিপ্টহান পেয়া বন্ধ করিয়া বেঙ্গলি স্ক্রিপ্ট এহান ইন্ট্রোডিউস করেছিল। তারপরে নুয়া গোত্র আমারাং, আমি মঙ্গোলিয়ন মানু এতারাং, নুয়া গোত্র আমারাং গসা দিয়া, আমি আর্য বুলিয়া, আর্য কমিউনিটিহান বুলিয়া, নাঙহান পেয়া মণিপুর বুলিয়া দিয়া দিলাগা বুলিয়া, এসাদে এলিগেশন আছে আর কি রিসার্চ স্কলার লেখালেখির মাঝে। তারপরে কিহান অইল, চেংথংখম্বা বা জয়সিং, যেগো আমি মহারাজা ভাগ্যচন্দ্র বুলিয়ার, গিরকে 1763-98, 1798 পেয়া ইয়ে করেছিল। এ গিরকে ওই কিন্তু by force now করেছে, কিন্তু তার সময়র মাঝে নিয়ামপারা হিন্দু ধর্মহানর প্রচলন এহান আরম্ভ অইল। এহান তানুর ইয়েহান আর কি, দুঃখহান, আমার মেইতেই বেইবুনি সেকশন আহানর নিয়ামপারা দুঃখহান আর কি। এতার গজে নিয়াম খানি নেগেটিভ ভাবে লেখালেখি চলেছে আর কি। এহানাত হয়তো আমারতাও ইনফ্লুয়েন্স অইতাঙাই পাউরি। এহান আমার ডরহান, আমার সমাজে এবাকাও উসাদে ইয়ে নাও আছে, যেহেতু আমার তাতে আপকপাগ ছাড়া বা আমার যেতা আপকপার বা সেনামাহির যেতা ইয়ে দৌদুক আছি, উতার বাহিরে আমার ড্যান্স যেমন লাই হারৌবা আছে বা তানুর অন্যান্য যেতা ইয়ে আছে, উসাদে আমারাং নেই হানতে অমাটিক নিয়ামপারা আমারাং এফেক্ট ভবিষ্যতেও নাও আইতই। তানুর পিছেদে কিহান এফেক্ট করেছে বুললে, মণিপুরে কাস্ট সিস্টেম এহান আমারে আনিয়া সপা দিলাগা, মাং সেং এতা আনিয়া আমারাং গসাইলাগা। বাঙালি মানু এতাই যেহেতু তানু মাছ ঠিক পেইলা হানতে, মাছরে কিন্তু এলাউ করলা। আমি যে আগে শিকার করিয়া মাংস টাংস খেইলাং, জঙ্গলে খেইলাঙ্গা, এরে এতা আমারে বন্ধ করেইলা। তারপরে যেতা আমি ট্রাইবেল, যেতা টেঙারাত আছিলা, থলে আছিলা, এতার লগে আমার সামঞ্জস্য যেহান আছিল, উহান পেয়া আমারে শেষ করেইলা। ওরে যে টেঙারাত আছি তারে এতা ইয়ে ধর্মহান নাও দিয়া, তানু তানুর উহান চললা, আমি বারো তানুরাংতো খেই করেইলা আমারে। আমি হুদালা মাছ খেইলাং, ধর্মহানও আলাদা অইলাং। এসাদে ইভেন সতীদাহ প্রথাহান পেয়া আমারাং ইম্পোজ করেইলাগা বুলিয়া কেস আহান মেনশন করতারা। 1726-এ সানাহল মুরারি না কিতা নাঙহান আছিল, ঔ গিরকও মরতে তার দুগো হাবি কইনা তার ঔ সতীদাহ প্রথাহানাত ইয়ে করেছিলা বুলিয়া। হানতে ব্রাহ্মণিক্যাল লিটারেচার, ব্রাহ্মণে আমারে নিয়ামপারা আয়া এরে ধর্মহান ইম্পোজ করিয়া আমারে হিন্দু ধর্মহানর পথেগদে আমারে আগুয়া দিলাগা। এহানাত পজিটিভ কিত্তাও নেই। এহান তানু নিয়ামপারা লেখালেখি করতারা আর কি। অনেক বছর অইল। এহান ডাঙর তানুর সমাজে থ্রেট আহান আহেছে এহান। নিয়ামপারা হব্বাহান নাগই। এহানে নেগেটিভ জিনিসও আছে। ঔহানে কিহান অর এবাকাতে, মাংস টাংস খানা, মুরুগ টুরুগ খানা, মুরুগ পালানি, এ আমার যে বৈষ্ণবিজম কালচার আহান আছিল, ঔহানও মেল্লাগো এফেক্ট অছে আর কি এরে এহানর কারণে। হানতে আখান হবাহান করেছে এহান কিহান বুলিয়া লেখতারা বুললেতে, রাসলীলাহান আনেছে, লাই হারৌবা মডিফাই করিয়া আনেছে বুলতারা আর কি। তানু কোনো দিনও মহারাজা ভাগ্যচন্দ্রই হপনে দেহিয়া যে রাসলীলাহান করেছে বুলিয়া কোনোদিন লেরিকে এবাকার রিসার্চ স্কলারে বিশেষ করে কোনোদিন এহান মেনশন না করতারা। না করিয়া কিহান মাততারা বুললেতে লাই হারৌবা ঔহানরে খানিপারা মডিফাই করিয়া রাসলীলাহান ভাগ্যচন্দ্র গিরকে ইন্ট্রোডিউস করলো ঔহান আহান। তারপরে যেহেতু হিন্দু ধর্ম নিউল্যাং হানতে আমার ইন্ডিয়ার হিন্দু ধর্মর, ইন্ডিয়ার যে হিন্দু ধর্ম এহানর লগে খানি সান্নিধ্য আহানাত ক্লোজ কানেক্টিভিটি আহান অইলাং। এসাদে বুলিয়া লেখতারা আর কি। তারপরে আরাকহান হায়তাই বেয়াপা, বিশেষ করে বেয়াপারাং আক্রমণ। এ ধর্মহানে আমারে বেয়াপারাং আক্রমণ নিয়াম করলোগা। এহানর সালে বেয়াপারে যে এহান না করানি, উহান করানি, এহান কর না করি, এতা খেই না হেই, মাং, সেং, যত বিয়ানে হিনা, হরিয়ল হাবি খেয়া হদিলে তি পিছেদে খেইতেই। এরে যে আমার নিয়ম নীতি আছে, এতা আমারাং আনিয়া গছানাত দিলাগা, এরে সাদে জিনিস এতা লেখালেখি করতারা আর কি। হানতে আমারতাও যদিও লেখালেখি না করিয়ার বা ডাঙর লেভেল আহানাত আমি যদিও কমপ্লেইন নেই আমার সমাজেত্ত নিয়াম পারা, তাইলেও কিন্তু ভবিষ্যতে খানি আমারতা হুঁশিয়ার অনা লাগের যে আমার অপাবও পাই। ডক্টর মানস গিরকে হব্বা করে বুঝিয়া মাতলো, অনিল রাজকুমার গিরকেও মাতলো, আমার অজয়ও মাতলে যে আমার যে সিনক্রোনাইজেশন আহান আছে, এহান আমারতা কন্টিনিউ করানি আর কি। এহানাত মাছ মৎস্য খানা নাহানি, এহান আমি কোনো ইয়ে করিয়ার হান নাগই। অনেকেই আমার মানু এবাকা অনেক আছি যেতাই মৎস্য ভোজন নাও করতারা, ও ধারাগত আছি, এবং আরাকা ওরে ডিস্টার্বও নাও করতারা, ইয়ে নাহানির কা বুলিয়া। ওহানলো আমার সমাজে আমার অভাবও পাই, কিহান যে আমারে থ দিয়া গেছিগা, ওহানর গজে, এহান আমারতা ক্ল্যারিফিকেশন অনা লাগেরতা যে আমার সমাজে আমার শৌয়ে বা ভবিষ্যৎ প্রজন্মও এহান হারপানি লাগেরতা, আমার কালচারহান হারপানি আর কি। আমার উদ্দেশ্যহানতে এহান, যে কোনো ওই মাছ খাকা না হাকা এহান না হয়, আমার কালচারহান হারপানিহান যে আমি হুদ্দা গৌড়ীয় বৈষ্ণবিজম নাগই, গৌড়ীয় বৈষ্ণবর লগে সেনামাহি কালচারহানও আমারাং আছে, যেমন গরর দৌ, আপকপা, বারনর দৌ, বারো ববেই, আমার যে দলা দৌ একটা আছি, কালা দৌ আছি, এরে যে আমার সিনক্রোনাইজেশন এহান, আমারতা গরা হংকরলে যে সেনামাহির কাদা অথনা লাগতই, এবাকার যে মডার্ন ইয়ে যে গর হংকরানির স্টাইলও হলো, আমারতা নাও, আর আমারতা গর হংকরানির পেয়াও, আমার নিয়ম নীতি খানি আলাদা। কিয়া বুললে, আমার আগেকার অপাও পাই করিয়া গেছি, কারণ আছে তাই শৌ সুমারা পরিপূর্ণভাবে পানা। এরে যে ইয়ে হারলো, গর হংকরতে পেয়াও ও হিসাবে করেছিতা। হানতে ও জিনিসও আনি আমারতা সমাজে হারপানি। লগে আরাকহান হারপানির য়ারিহান অইলতাই, আমারে বাঙালি আমারে আয়া ধর্মহান আমারাং আয়া যাতা দেছিগা, আমারাং গছানার আমারে যে জোর করি আমারে দেছিগা, এহান মেইতেই বেইবুনিয়ে মাতারা। কিন্তু আমারতাই হান আমি নাও মাতানি, নাও মাতেছি, বারো মাতানিও থকও নেই। কিয়া বুললে, আমি আগেকার আলোচনাত মাতলাং যে বগলর লগে আমারতা, আমারে কিসাদে ইম্পোজ করেছিতা। আমিতে আমারতা নিজস্বতা, আমিতে কিত্তাও নাও এরে দেছি নাই। আমার ড্রেস প্যাটার্নও আলাদা, কীর্তনর নিয়ম নীতি আলাদা, পূজার নিয়ম নীতিও আলাদা। আমার সেনামাহির লগে কালচারহান যেহান উহানও আলাদা, খানা পিনাও আলাদা, আমার মারৈ বাপাং যেতা খেয়ার, নিয়াম পারা হেলদি যেতা আছে ওতা আমি কন্টিনিউ করিয়ার, যেহেতু আমি আমার নিজস্বতা উহান নাও এরে দেছি আর কি। হানতে এবাকার মোর মাতানির কথাহান অইলতাই, এরে যে সেনামাহি বারো ইয়োহানি, হুদ্দা এহানি হারপানির পরে ডিসিশন করানি কিত্তাও নেই। এহান হারপানি নিয়াম পারা প্রয়োজন আছে আমার শৌয়ে, আমার কালচারহান ভবিষ্যৎ প্রজন্মই বারো যেগই হারপাসি অইতে হারপাসি নাই, যেতা হার নাপাসি উতাই আমার কালচার এহান কিহান, এই যে গৌড়ীয় বৈষ্ণবিজম বারো সেনামাহি কালচার এহানর সিনক্রোনাইজেশন আহান করেছি আমার উপবপাই, উহান আমার আলোচ্য বিষয়হান আর কি, সিনক্রোনাইজেশন উহান হারপুয়ানি হাব্বিরে। বারো আমারতা হাব্বি উহানেই হারপানি থকর। হানতে এহানাত মি লেইকরিঙ্গা, কনক্লুডিং কোনো আহান কোয়েশ্চন আহান কিতা থাইলে অতে মাততেও নাই। ঠিক আছে, ঠিক আছে। হাই, ডক্টর হরেন্দ্র সিংহ গিরক, যেহেতু তা বিষয় এহানর যে গবেষণা করের গো, অনেক তথ্য পেইলাং। আগেও মেলাগো তথ্য পাছিলাং পলিটিক্যাল, আজি হিস্টোরিক্যাল, আরাকউ যে মেইতেই জাতি গোষ্ঠী যে কতিহান অ্যাডভান্স আছে এহান সম্বন্ধে ইনফরমেশন গো মাহি আমি পেইলাং। এসাদে ইনফরমেশন একা পানার কা বুলে আমার আলোচনা। আজিকার আলোচনাহানাত আমারতা প্রায় ঘন্টা আহান অনার পথে সাল আছে। আমি ঘন্টা আহানর গজে না করিয়া, যেহেতু ইন্টারেস্টিং আর থইয়ার হান। তো নেক্সট রবিবারে বারো আমারতাতে আইতই। তো আজিকার আলোচনাহানাত আমার অংশগ্রহণ করেছে বাংলাদেশর প্রভাস সিংহ ললিত কলা একাডেমি। প্রভাস সিংহ গিরক, মি অনেকবার মেসেঞ্জারে তুমি কিন্তু গিরকর লগে আলোচনা করি। আর প্রভাস সিংহ গিরকরে আমার হরেন্দ্র যোগাযোগ করিস এবং গিরকে বাকা হুনের আমার এহান চা, আমার চৈতন্য ভাগবত সংঘ জাগরণর পয়লাকার পথপ্রদর্শক। গিরকরে গীতা পাঠ ভাগবত পাঠর হাতে নৌপাছিলাং। এবাকার এহানাত গিরকরে আমি পানা মনে। যেহেতু সামাজিক বিষয়ে গবেষণা প্রভাস গিরকরে আমি হাব্বিহানে যাহাতে নেক্সট রবিবারে গিরকরে আমি ইনভাইট করতাঙাই বাংলাদেশে। গিরক লগে থাক, রবিবার আলোচনা এবং আলোচনা লমনির আগে, যেহেতু মি পরিচালক হিসাবে লাস্ট কথা আহান দুহান মাতিয়া সেনামাহিহানর লগে আমি আজি ক্লোজ করতাম। নেক্সটে আমি গৌড়ীয় বৈষ্ণবিজমর গজে আমার মণিপুর সাধু বাবা পিয়া সাদে আহিল, এহানর গজে আমার গজে ওপার আমি প্রিপারেশন আলো ডিসকাস করি। ডিসকাশন এহান যেহেতু হবা তারা ইন্টারেস্টিং হইছে, তারা আমার সুশান্ত হইছে, আর লক্ষ্মী, আমার ডক্টর প্রভাত সিনহা, মেলা করছে, তারা ভবিষ্যৎ হচ্ছে এটাই। কারণ আমি সমাজে আনলে আহান দিয়া দিতাম না। ও ভালো, তো বৈষ্ণবে আঘাত পেইতারা, যেহেতু সেনাবাহিনীর মাঝখানা বললেই, তবে ওটা আমার সমাজে মনে হয় 1%, 2% মানুষ। সমগ্র সমাজে নিরামিষ 1% নাই তাই। ওয়ান আর যেহেতু ভুবনেশ্বর সাধু ঠাকুররে এ সমাজে আনে 0.5% গ্রহণ ন করেছে। আমি যদি ডিসকাস করি, আর সাধু বাবারে মনে হয় 0.1 এ দিতে হয়, হাফ ওয়ান নিয়ম। তো আমার সমাজে ওয়ান আমি নেক্সট রবিবারে ডিসকাস করতাম, হাতে সহযোগিতা করতাম, তথ্য সহ আমি আলোচনা করতাম। যেহেতু সাধু বাবা না করতারা, সেনাবাহিনী আর ইয়া করতারা। সেনাবাহিনী মাঝখানে আমার সমাজে নাম দীক্ষা মাঝে মনে হয় তফাৎ নিয়াম পারা আর ওহান আলাদা। উৎসবর সেক্রেটারি পথে দীক্ষিত না, প্রেসিডেন্টও না। বান্দারা, সাধু বাবা আমার সমাজে মনে হয় এক মানুর ভিতরে আগ পাবো। 100 মাঝে হাফ বলে তো নিয়ম লাখর মাঝে আগ। সাধু বাবার পর। এহান আমি ডিসকাস করতাম। গতিকে সেনামাহি এহানাত তো আমি নৌসেসি, বৈষ্ণব ধর্মে আমি নৌ গেছিগা, আমি মূলে ইমে সেনামাহি মানে ধর্মহানর অ্যাক্টিং করিয়ার। আর মোর কথাতে খানি তবু গেলেগা খানি কর্কশ নাই লই। অতএব আমি এবাকা বাঙালি বা অন্যান্য সম্প্রদায় আমার গজে টিটকারিয়া। মি যেবাকা গবেষণা, উবাকা এহান মি বারো খানি মণিপুরে তারা ছাগল গরু খেইতারা, তানু খেইতারা। এহান আমার কমিউনাল এটাকহান আমার গজে সব সময় চলে। বিহার পাশে গৌড়ীয় বৈষ্ণব ধর্মের ইস্কন গৌড়ীয় মঠ। এতা নিরামিষ খেইতারা। এতা বাদে রাধারমণ গোস্বামী এহান গৌড়ীয় বৈষ্ণব, রাধারমণ গোস্বামীতে গৌড়ীয় বৈষ্ণব নাগই। হ্যাঁ, বাড়িগ্রামে রাধারমণর আশ্রম আছে। বৃন্দাবন নবদ্বীপে বিরাট রাধারমণর আশ্রম আছে। রাধারমণর বৈষ্ণব তাতে আমার সমাজে নিরামিষ করিয়া রাধারমণ গোস্বামী বৈষ্ণব ধর্মর গড়াগর বারো মাংসর চুলা আনো। তাইলে বিষ্ণুপ্রিয়া মণিপুরীতে কে গালি দেয়? বিষ্ণুপ্রিয়া মণিপুরীতে তিলকর কর্মত মাছ না, বিষ্ণুপ্রিয়া মণিপুরী ভোজন করতে 100% করতারা না। বিয়ার দিন উহান রাধারানী সাজিয়া উপবাসে কইনা বলে। উপবাসে থাইয়া, ইয়া রাধারানীরে দিনে চলে রায় বিনোদিনী বুলিয়া লাহান দিয়া। কৃষ্ণরাং দিয়া সাত তুলা দিয়া, নিরামিষ হইয়া, মাতিয়া, কোন বৈষ্ণব আগরে মাছ না তারা না। কারণ আমি কালচার আমি পরিষ্কার মানিয়া তা আমি। এনা আমার মানু কোনোদিন না করবা যে বিষ্ণুপ্রিয়া মণিপুরী কিতা মাছ খেইতারা বুলিয়া। শঙ্করদেবর ইয়া জাতিগোষ্ঠীতে কিতা মাংস না খেইতারা। Vaishnavism in North East, শঙ্করদেবর তো মাংস খেইতারা, মাছ খেইতারা, মি বরং মাছ নাই, মাছ খেয়া মাংস নাই। তাইলে এহান আমার কুথাহান না, এহান আমার সংস্কৃতি। এবং যেতা যেতা আইতাই, সাধু বাবার পথে আইতাই, সাধু বাবার পথে আহাসি তার ভিতরে বহু বৈষ্ণব মাছ নাই, মাছ খেইতারা। ভজন সাধনার উচ্চ স্তরে কাইলে অটোমেটিক্যালি বন্ধ হইতাই, মানে আলাদা হান। কিন্তু জাতহান চিন্তা করতে গেলে এতে একটা সংস্কৃতি বেঁচে যাতে না পারে। এহানর সম্বন্ধে ভাগবতর উল্লেখ আহান মি করানি মনাউরি। ভাগবতে কিতা কৃষ্ণ তাকে মাংস না আছে থা। আমি ইয়াতা কৃষ্ণ তা কইতাই অক্রুর। অক্রুর কইতাই কসাই গণ। কংস কৃষ্ণর বংশ তারে কাম করইল তা, দাসত্ব করইল কে অক্রুরে মাংস আছে। ও অক্রুর ও বৃন্দাবনে গেলা, ও অক্রুর রথ কৃষ্ণ না কাহিল থা, কাশিল। এ সমগ্র কৈবর্ত সমাজ এহান, বাঙালির মধ্যে কৈবর্ত জাতি এহান ইতাই মৎস্যজীবী জাতি হান। এতা হাব্বি গৌড়ীয় বৈষ্ণব। কৈবর্ত জাতি এতা আমার জাতর দেখি তানু গৌড়ীয় বৈষ্ণব। কিন্তু তানু মাছ ভোজন করতারা, ডিম খেইতারা, মাংস খেইতারা, হাবিতা করতারা, কিন্তু গৌড়ীয় বৈষ্ণব। তাইলে বিষ্ণুপ্রিয়া মণিপুরী গালিয়া বদনাম আর হইতে, ছুটকি খাওয়া বুলিয়া, হিদল খাওয়া বুলিয়া। বুলে তে আমিও মাত্তাঙাই মাংস খাওরা। যেসাদে খাইয়ে আমারে কালিসা বুলেছিলা, কালীপ্রসাদ ওঝায় কালিসা এবং আকসা ব্যাখ্যাহান করেছে। আর এমনা তোর ব্যাকগ্রাউন্ড অফ আসামিস কালচারে। দে নাং কালিসাগি, অর্থাৎ ছাগলগর মুরগর তলে আছে বুলে কালিসা। আমার মানে খাই বুললা। কারণ ছাগলগর মুরগর খাই আকসা। আকসা মানে মুরগ, কালিসা মানে মুরগর তলে। অতএব গৌড়ীয় ধর্ম মানে হুদা শুটকি খাওরা মানে। মাংস খাওরাও আছে। গৌড়ীয় বৈষ্ণবিজম বুলিক বা আধুনিক বৈষ্ণবিজম বুলিক, অসমীয়া তা হাবি যেতা ছত্রশালী তারা গোস্বামী যেতা ভট্টাচার্য যেতা দিতে পারে। বা যে বাবুল তেওয়ারি ত্রিপাঠী তাই নিরামিষ মানতারা তারা, কিন্তু হিন্দুস্তানিতে 100% মাছ মাংস খেইতারা। অতএব, এহান আমি গালিহান হিসাবে নানিকা, আমি চৈতন্য ভাগবত সংঘ হাব্বিরে অনুরোধ করিয়ার, সাধন ভজন সম্বন্ধে হারপেইক, চৈতন্য ভাগবতহান হারপেইক, গীতাহান হারপেইক, ভাগবত হারপেইক, হাবি হারপেয়া। এমনও দিন আইতই দিন উহান বৈষ্ণব অইতে অনাহান অইলে অইতেই। না, না, পূর্বজন্মর কর্মফল ছাড়াতে না অইতে। অতএব আমার আলোচনাহান আমি কারো মাছকেই বুলিয়া করিয়ার না, সামাজিক চিত্র আমি তুলিয়া ধরলাম। এবং জাতিসত্তা চিন্তা করানি পয়লাকার কাম। নিজর শ্রীমদ্ভগবৎ বেদর মাঝে পয়লা মাতেছেহান মাতৃভাষা, মাতৃভূমি, মাতৃসংস্কৃতি, মাতৃধর্ম, চারিহান জিনিস রক্ষা করানিকা কৃষ্ণ যুগে যুগে অবতার। যদা যদা হি ধর্মস্য গ্লানির্ভবতি মানে মি কৃষ্ণ আউরিতা মোর মাতৃভূমিহান রক্ষা করানিকা, মি কৃষ্ণ আউরিতা মোর সংস্কৃতি রক্ষা করানিকা, মি কৃষ্ণ আউরিতা মোর সংস্কৃতিহান রক্ষা করানিকা, মি কৃষ্ণ আউরিতা মোর ধর্মহান রক্ষা করানিকা। চৈতন্য ভাগবত সংঘ মাতৃভাষা, মাতৃভূমি, মাতৃসংস্কৃতি, মাতৃধর্ম রক্ষার কাম করেছে। ওয়ালা আমি ধর্মচর্চা করিয়া হাবি বৈরাগী হংকরে দেনার কাম করেছে। সমাজর হাবি। ডক্টর হরেন্দ্র সিংহ গিরকে নিয়াম মূল্যবান আলোচনাহান করল। মেইতেই গাছা গোষ্ঠীয়ে নিন্দাহান জানিতারা যে গৌড়ীয় বৈষ্ণবিজম ভাগ্যচন্দ্র মহারাজা 18th সেঞ্চুরিতে আয়া গৌড় রাষ্ট্র ঘোষণা করে দেনার পরে বাঙালিরাইজেশন আহান, বেঙ্গলাইজেশন আহান মণিপুরে অসেহান মেইতেইয়ে ফিল করতারা। কিন্তু মানে মণিপুররতা লাভ অসে। গৌড়ীয় বৈষ্ণবিজম নাই লইতে গাঁও গলকের আক্রমণ অইলইস নাই। গাঁও গলকের আক্রমণেত্ত চিন্তা করল ভাগ্যচন্দ্র মহারাজ। মোর দেশ এহান গৌড় রাষ্ট্র না, এহান মেইতেইয়ে বুঝে নারতারা। আজি উড়িষ্যার প্রতাপরুদ্র মহারাজে যদি গৌড় ধর্মহান যদি না লইলইস, উড়িষ্যা জাতি গাঁও গলকে নাই অইলাইস। আজি লাচিত বরফুকন গাছিয়ে যে বুক ফুলিয়া উবা ইলা, আহোমর মাঝে গাঁও গলকে নেইলা। ভাগ্যচন্দ্রর কারণে বিষ্ণুপ্রিয়া মণিপুরী গাঁও গলকে নেইলা। আমারতা লস নাসে। রূপ পরমানন্দ ধর্ম চক্রবর্তীরাং ভাগ্যচন্দ্র দীক্ষা লইয়া এ জাত এহানরে হিন্দু জাতি রূপে হিন্দু গরিমালো উবা করেইলতে ভাগ্যচন্দ্র মহারাজ। নাইলে আমার জাত এহানতে বিভিন্ন জাতিগোষ্ঠীর লগে মিশিয়া আমি ইলম অইয়া গেলাম। গতিকে হরেন্দ্র সিংহ গিরকে এমন মোরে ইনফরমেশন দিল, বিনিয়াম আর অইলু ধন্য আজিকার হরেন্দ্র সিংহ গিরকর ইনফরমেশনে। আমার জাতর সাথে গোষ্ঠী নুকুলেছে। না নুকুলেছে, মেইতেই নুকুলেছে তা না, আমার জাতর নুকুলেছে। উতা কুন্তা, একদম সমাজে অক্ষর অক্ষরে দিনাহান চিন্তাই, মি তার নাং না ধরুরি, যেতাই কালীপ্রসাদর বিরোধিতা করতারা, উতাই ভুবনেশ্বর সাধু ঠাকুরর বিরোধিতা করতারা, এবং উতাই এবাকা সাহিত্য পরিষদ, মহাসভা বিভিন্ন জায়গাত পদবী লইয়া গোপনভাবে চৈতন্য বৈষ্ণবিজমহান লম করে দেনা, আমার মণিপুরী বৈষ্ণবিজমহানরে অ্যাটাক করানি এবং আমার বানান পদ্ধতি বাঙালির লগে না মিলানি, চৈতন্যবিজমর না মিলানি সেন্টিমেন্ট আহান কাম করে। তারা জ্ঞানর অভাব আছে, আর কলম না ধরতারা। তা কিন্তু এবাকা নির্বংশ অইতাই। কিয়া বুললে চৈতন্য ভাগবত সংঘ ওপেন ডিসকাস করিয়ার। আমার সমাজে যে মহাপ্রভু না করের, উগোতে কিসাদে সাহিত্য পরিষদর সভাপতি অইতইতা? মহাপ্রভু না করিয়াও কি সাহিত্য পরিষদ আগো চালা পারতারা তা? ত্রিপুরা সাহিত্য পরিষদর সভাপতি যে দেশি ডেইলি পোস্ট দেতা মহাপ্রভুর বিরুদ্ধে, আমার ধর্মহানর বিরুদ্ধে। আমার যেতা সাহিত্য পরিষদ চালিতারা, মহাসভাত কোনো কোনো মানু আছে, যেতা মানু অনর্গল, উতা বানান সংক্রান্ত বিভ্রান্তি করতারা তা নাগই। মহাপ্রভুরে না করানি যেতাই তীব্র ভূমিকা নেছিল তাই আজি সমাজর নেতৃত্ব দিতারা। তারে ধরে ধরে আইডেন্টিফাই করাই লাগে। তানু এবাকা বুক খুলিয়া উবা নারতাই। চৈতন্য ভাগবত সংঘ সচেতনতালো উবা আছে। এহান হুদ্দা মেইতেই লগে, মেইতেই হুদ্দা তানুর জাতরে বৈষ্ণবিজম নষ্ট করে দিয়া, তারা সাদে আমার সমাজেও আমার সাধু বাবার বৈষ্ণবিজম নষ্ট করানি তলাহান। সমাজে কিন্তু তার নেতাই আকতারা, তারা আইডেন্টিফাই মি করেছে। উতার ইকরা মি হারপাসু। তানু বুক ফুলিয়া উবা নারতারা তা কিয়া বুললে তানু নলেজর অভাব আছে। মার্কেটে দিয়া গিয়া তানু প্রতিবাদ করতারা। যেতাই রাধারানীরে ডুঙ্গাহান তারা। উতারাং গিয়া দীক্ষা লইতারা। উসাদে গোষ্ঠী আহান নুকুলেছে। হরেন্দ্র সিংহর ইনফরমেশন এহানে, এহান জানা যে এ গোষ্ঠী এহানে মেইতেই গোষ্ঠী আহানর লগে মিলতারাগা। যেতাই আমার সংস্কৃতিহান লম করে দেনা, আমার বানান পদ্ধতি লম করে দেনা, আমার সাহিত্যহান লম করে দেনা, আমার ভিতরে গ্রুপিজম সৃষ্টি করে দেনা। এহান মেইতেই যেসাদে নুকুলেসি, আমারতাও আসিগো, আমার এতা আইডেন্টিফাই করে নারো, তা মিতে করেসু, করিয়া আমি ফাইট করুরিও। অতএব আমি আমার জাতিসত্তারে রক্ষা করানিকা চৈতন্য বৈষ্ণবিজম আমি ইয়া করেসি, অপা অপা ইয়া করেসি, আমি ইয়া করেসি। এহানে আমারে একক হিন্দু জাতি হতে উভা করা যাচ্ছে চৈতন্য বৈষ্ণব। এহান না করতারা তো আমি সমাজর মানু নানি। চৈতন্য মহাপ্রভুরে না করের মতো সাধু বাবা না করলো, সাধু বাবা না করলো তো আমার সমাজর মানু হতে কি সাধু? এহান মেইতেইতে যেসাদে উবা আসি, আমারতাও উবা আসি। এতা নাস্তিক গোষ্ঠী আহানে করতারা হান, এহান আস্তিক গোষ্ঠীহান না। এহান খালি কর্কশ অইতে পারে য়ারিহান, এহান মাতিয়া হাব্বি জাতিসত্তালো উবা না কাউলে আমি হিসা করে। হরেন্দ্র গিরকে খানি মাঠিয়া মাতে দে, খানি কর্কশ করে মাতে দে। নিলম করে দে। বা আমার অজা গিরক বালা। কি সত্য কথাহান তুমি হ্যাঁ। তার আইডেন্টিফিকেশন সেইগা আমার সমাজে যে তার নেতৃত্ব দিতারা তার আইডেন্টিফিকেশন বিচারি আছিগা। তা কারাং দীক্ষা লসিগা, কিতা লেখরতারা, কিতা ইকরতারা, কিতা করতারা। হরেন্দ্র দিলে আর আমি দেব। নারো খানি নাও হুনিয়া। নারো কিতা পরিষ্কার। হরেন্দ্র নাও হুনিয়া, আমি তে নাও হুনো। ও, high, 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 মিলেই করে দিন। হ্যাঁ, লম কর। হাবিরে ধন্যবাদ, নিয়ামপারা ধন্যবাদ দিয়া। ভক্ত হাবিরে আজিকার। আসলে মি রাজনীতি বিজ্ঞানর মানুগো। মি আমার কালচার এহানাত যে অতহান যে হারপাউরি, ওহান নাগই। মি খানি খানি মি হারপানির চেষ্টা করুরিহান মাত্র। কিন্তু মোর কথাহান ইলতাই আমার সমাজর প্রত্যেকগই, আমার সমাজ এহানর কালচার ওহান হারপানি যেহান আমি হাবিত্ত নেগলেক্টেড পার্ট আহান মনে করিয়া চলেসিগো। এরে খানি পারা, তোরিও খানি মিউট করে এটা, মানে কি, তোরিও মোর। হানতে, মানে মোর কালচার এহান মি হারেই না পেয়া, মোরতা চলতই। মি সংস্থাও চলা পারুরি, মি আচানকহান আর কি যে আমার পৃথিবীর মাঝে আমার এ বিষ্ণুপ্রিয়া মণিপুরী জাত এহানে একমাত্র জাতহান মোরতা মনে অরতা। যেতা নিজর কালচারহান হার না পেয়া, সংস্থা, আমার নিজর সংস্থাও আমি চলেয়ার আর কি। সংস্থাও তারর মুরসি অসি। মি কুঙগদেত্ত হমাইতৌগা, কুম্পেই হমাইতৌ, কারে পইলা হমাইতৌ, কিসাদে হমাইতৌগা, মি ওহান পেয়াও হার না পাসু। কোনো সভা সমিতিত গিয়া বা মন্দিরত গিয়া মি কিসাদে হমাইতৌ, এহান পেয়াও মি হার না পাসু, কিন্তু মি মোর সংস্থার মাঝে মুরুসিয়া অইয়া বা হেডগ অইয়া চলাউরি, এসাদে সমস্যা আহান অয়, তা আমারতা, আমার কালচার এহান হার না পানি এহান। ওহানলো আমার কালচারহান পইলাতে হারপানি ওহানেই উদ্দেশ্যহান, যে কোনো আমি কালচারর গজে ডিসকাস করিয়ার এহান, সেনামাহির গজেও বালা বা বৈষ্ণবিজমর গজেও বালা, আমি টটরেয়ার এহানি আমার কালচারহানর হারপানির কা বুলিয়া, বা আমি খানি মানি যেহানি হারপাসি ওহানি মে শেয়ার করিয়ার হান, বা আলোচনার মাধ্যমে আমি কোনো ওই কোনো কমেন্ট আহান করলে আমি আরাকউ হিকতাঙাই হান। কোনো গিরকা ওই কমেন্ট করলে বা কোনো গিথানকা ওই কমেন্ট করলে আমারতা ভুল অইলেও বারো আমি কারেকশন করিয়া ওহানরে স্বীকার করতাঙাই হান। হানতে ওহানেই মেইন উদ্দেশ্যহান এরে আলোচনাহানর। হানতে আজিকার আলোচনাহানাত আজিকার কা এপেই থাক না কিতা ইরথানি, এপেই থইয়া পিছেদে বারো রবিবারে আমার বৈষ্ণবিজমর গজে বা খানি সেনামাহি খানি টাচ করিয়া বারো আলোচনা থাইতাঙাই। গিরি গিথানি হাব্বির কমেন্ট বারো সাজেশন কিতা দিবাং হাব্বিয়ে। ধন্যবাদ হাব্বিরে। তোর ধৃতিকান্ত কুমার, আমার এহান সারা দে, আরো হাই, হাই, না, পিছেকার রবিবারে বরেইতাঙাই, তারও আক্রু। High, high. Radhe Radhe. High. Radhe Radhe. হাব্বিরে, নিয়ামপারা।